বাবা রে গো, আমারে ই ঝামেলাত রাখরায় কেনে রে গো? আমার ইতা ডর করে, আমারে না রাখলে অয় না নি ইতাত? আমি ঝামেলা টামেলা ইগুলা কিচ্ছু বুঝি না। আমার একটাই কথা, আমারে তুমি বাড়ি থাকি বার করি দিবায়। ও হুনো চাইন এক মাত, আমি তুমারে বাড়ি থাকি কিলা বার করিয়া দিমু? আমি অইলাম কামলা বেটা, আমি ভাত চাইরটা খাই আর কাম কাজ করি। অখন মাজনর অনুমতি ছাড়া আমি কিলা তুমারে বার করিয়া দিমু বাড়ি থাকি? আফা যেখান কইন ওখান হুনো, নাইলে তুমার বিপদ আছে। ও বিপদ খানতার লাগি তো সুনা মিয়া বেড়াত পড়ছইন। আচ্ছা, আমারে কুনু সুরত মাফ করা যায় না নি? বিপদ আপদ আমি ইগুলা কিচ্ছু বুঝি না। আমি যদি ই বিয়াত রাজি না, আমারে কিলাখান ই বাড়ি থাকি বার করি দিবায়, ইগু তুমি জানো। ইস রে, অখন আমি কিতা করতাম? মাজনে তো আমার অবস্থা খারাপ করি ফালাই দিবা। মাজনরে যত অত ডরাইরায়। ভিডিও একটা যখন ছাড়মু না নি, তখনকে দেখমু নে মাজনে কিলাখান তুমারে বাঁচাইন। ও ভিডিওর লাগিও সুনা মিয়া ফান্দো পড়ছে। হায় রে ভিডিও। ভিডিও যখন ডরাইরায় আর মান ইজ্জত যখন ডরাইরায় না নি, তাইলে আমারে ই বাড়ি থাকি কিলাখান বার করি দিবায়, ই ব্যবস্থা তুমি করবায়। এ আইগো। ইয়া আল্লাহ, একবার ভিডিও, একবার চাচা, ইগুরে যদি বাড়ি থাকি বার করিয়া দিলাই, তে চাচায় আমারে বিনাশ দিলাইবা। ইয়া আল্লাহ, তুমি আমারে বাঁচাও। ই কুচাকুচি কিতা লাগি? তোর বাপ লগে দেহস না নি? কিতা বেটা, আর আমার ফুয়ায় তোরে কিতা কয়? ও বা চাচা, আস্তা রাস্তা আটি আটি আইরাম অন থাকি খালি কুচাই কুচাই আর আমারে, হে বিয়াত রাজি নায়। তার অমতে কিতা বিয়া অর নি? ও বেটা ফুত, মত আর অমত বুঝি না, আমার দরকার টেকা। এই, ও ভাই আওতে, বাপর লগে আগে বুঝি। ও বা চাচা, ফুয়ারে কিতা বেচিলিরায় নি? আমার গেছে লাগের ফুয়ারে বেচিলিরায়। ও বেটাইন, তুমরারে আনছি দাওয়াত খাইতায়, তুমরা অত মাত মাতো কেনে? বিয়াদবি এখান করিলিতাম বাবা। অত যেবলা তুমার টেকার দরকার, তে আমার বন্ধু দুগা আছইন, অতায় এগুরে লইয়া গিয়া তুমি কইন্যা লইয়া আইও। আমার বিয়ার দরকার নাই, যাইরাম গি আমি। ফুরির বিয়ায় কে আইলা, কে গেলা, ইখান তো সুরুজ আলীর তুকানির কুনু বিষয় না। কুনু সুরত দামান গুতা আইলে, ফুরি গুতারে গছাইয়া দিয়া হারলে, তউ বাদে গাউর মাইনষরে দেখাইমু সুরুজ আলী কাকে বলে। গাউর মাইনষে বুঝবা। বুঝলাম, দামান্দর পার্টিও দেখি আইল। সুনা মিয়া গেল কই? বিয়া বাড়ির না মরা বাড়ি না, ইখান সুরুজ আলীয়ে করিয়া নিজে অপমান অইল। এ সুনা মিয়া, সুনা মিয়া রে। জি। কিতা খবর? দামান বেটার দেখি কুনু খবর নাই। দামান বেটার খবর আমি কিতা কইতাম? আমি আছি বড় এক জ্বালায়। তোর আবার জ্বালা? কিতার জ্বালা? তোর জ্বালা নি? না ঘরর জ্বালা? না ফুরির জ্বালা? জ্বালা ফুরিরও, কিতা কইতাম, ফুরির না আমার, না কুনু জ্বালা নাই, কুনতা নাই আর কি। কিতা রে? আমার গেছে লাগের তুই আমার গেছে কিতা লুকাইরে? না মাজু সাব, কিতা লুকাইতাম? এ তুই ঘরো যা চাই। ক চাইন, কিতা বিপদ? মাজু সাব, কইরাম, আমার কুনু ভিডিও টিডিও তো কেউ দেখায় কি? তুমি কিচ্ছু কইবায় নি আমারে? কিতার ভিডিও রে? কিতা? আমি বুঝলাম না, কে দেখাইতো আমারে? আর তোরে তো কয়েকদিন ধরি দেখরাম বাক্কা বেড়াছেড়ার মাঝে, কুনু সমস্যা নি? ক আমারে ভাইঙ্গা। না না মাজু সাব, কুনু বিপদ নাই, কুনু বেড়াছেড়া নাই। এক কাম করো, আপনে ঘরো যাউক্কা, আমি দেখি তারা আয়নি। যাউক্কা। তে দেখিস, দেখ ভাই তারা আয়নি। জি জি, যাউক্কা। ও বা চাচা, বিয়া বাড়ি তো ভালাউ সাজাইছে, কিন্তু একবারে নিরাইছরাই, মানুষ উষ নাই। আমার গেছে মনে অর ইগু বিয়া বাড়ি নায়, মনে অয় মরা বাড়ি, মানুষ উষ এগুও নাই। অত মাত মাতিস না বেটা, আমার ফুয়ারে লইয়া অনো ব। ও বা চাচা, ডাকুক দেও। ডাক মারি মানুষ বার করো। অত চিল্লা চিল্লি করিস না বেটা, ব, এরা ধরিয়ে না। ওগো বইন, তুমার দোয়াই আল্লার, আমি যে তুমারে বাড়ি থাকি বার করিয়া দিছি, তুমার দোয়াই আল্লার, কইও না কেউরে। তুমার কথা কইতা না, তে আমার কথা কইতা নি? যেছার কথা কও, খালি আমার কথা কইও না। অইছে রে বা, অত ডর ডরাইও না, আমি বাড়ি থাকি বারইয়া গেলেই অইছে। তুমি তো বাড়ি থাকি বারইয়া গেলেগিউ আদায় পাইলিবায়। আমি বাড়িত থাকতাম অইবো, খাইতাম অইবো, রইতাম অইবো। পরবর্তী আমি মাজনরে কি জবাব দিমু? আচ্ছা রে বা, অত ডর ডরাইও না। অখন আমারে আগুয়াইয়া দেও, আমারে বিদায় দেও। ইনো উবাই রইছো কেনে? আও তে। ও বা চাচা, অত সময় অই গেল, পাক্কা সময় অই গেছে। কেউ আয়ও না, বারোয় না, কুন্তা আনেও না। কিতা করতাম? আইও রাইতা বিয়া হুনা, বেটার কথা শুনরা, শুনরা, আন্তাজি প্রেশার লইও না। এই গেল আমার ফুয়া, অত মাত মাতিস না, ব। ও বা চাচা, আমরা তারে রাখছি, আমরা দুইজনর হেফাজতে। তুমি কইন্যার বাপরে ডাক মারো। ডাক দিরাম রে বাবু, কইন্যার বাপ গেল কই? ও সুরুজ আলী ভাই, ও সুরুজ আলী ভাই। ইয়াল্লা ভাইসাব, ভাইছি, আমি এটা জরুরি ফোনো মাতো আছলাম। আপনারা বাক্কা সময় ধরি আইছইন। আমার সুনামিয়া গেল কই? ইয়াল্লা আব্বা, সর্বনাশ তো অই গেছে। সুনামিয়া ভাই তো আফারে লইয়া ভাগি গেছে। ও কিতা কইলে? ই কি হাছা নি? অয়। পাইছত নি সাব? কিতা বা আব্বা, বিয়া করাইতায় নি? আর কিলা বিয়া করাইতাম? ফুড়ি তো বেটা কামলা বেটার লগে ভাগিয়া গেছে গি। না রে বাবা ভাইসাব, ইনো কুনু ষড়যন্ত্র আছে, এ ফুড়ি? হাছা করি কও চাইন আমারে। না আব্বা, কুনু ষড়যন্ত্র নাই, আমি যা কইরাম হাছা কইরাম। এই কামলা ফুয়ার অত বড় সাহস, আমার নিজর ফুয়ার লাখান, আমি তারে মায়া করি, আর অত বড় নিমকহারামি করলো কিলান, আমি তো বিশ্বাস অর না। না মাজন সাব, ইতা যেতা হুনরা মিছা হুনরা, ইগু সব মিছা মাতিছে। আমার ফুড়িয়ে মিছা মাতিছে, তে হাছা কুনখান? আমার ফুড়ি কই? মাজন সাব, দুঃখর কথা কিতা কইতাম রে বা, আপনার ফুড়িয়ে এক ফুয়ারে বালা পায়। আইজ আমারে প্রচুর দিন ধরি কর যে আমি তাইরে বাড়ি থাকি বার করিয়া লইতাম, বার করিয়া লইতাম, কিন্তু আমি তো কুনু সাহস পাই না। আইজকু তো তাইর বিয়া, তাই আমারে অনেক চাপ দের, জোর করের যে তাইরে আমি বাড়ি থাকি বার করিয়া লইতাম। আমি রে বা মাজন সাব, তাইর গেছে একটা জিনিসর লাগি বন্দি। তুই বন্দি? কিতার লাগি বন্দি? আমারে ক চাইন খুলিয়া। এখন যে বিষয়টা কইমু, ই বিষয়টা আরো শরমর। কিতা কইমু মাজন সাব, একদিন আমি পেশাব করাত বইছি। পেশাব করাত বইতে দেখি তারা দুইজনে আমার ভিডিও করিছইন। ভিডিও করি এখন আমারে ডেইলি একবার হুমকি দেইন, তারা ভিডিওটা নেটো ছাড়ি দিবা। তো আমি শরমাইয়া তারারে আমি না করি, তোরা ভিডিওটা ছাড়িও না। অউ হুমকি দেখাইয়া তারারে কইন আমি বাড়ি থাকি বার করিয়া লইতাম। আমি অউ ভিডিওটা রে মাজন সাব বার করিয়া দিলাইছি। তো কও চাইন মাজন সাব, ইনো কুনু আমার দোষ আছে নি? ওই ভিডিওর ক্ষেত্রে তাইনরে আমি বাড়ি থাকি বার করিয়া দিতে বাধ্য অইছি। তুমরা এবো ছাড়ো না আমারে, ডিস্ট্রিক্ট বেইমান অকল।